ఇట్లా పెట్టినైనా బిడ్డ నేను ఉంటా చూసుకుంటా ఏ అవసరం ఉన్నా తుడుసాను కూడా భయం అవుతుంది ఎక్కడ ఊడిపోతాయో ఇవన్నీ కాకపోతే మంచిగా ఉందమ్మా అనేది ఒకటే తెలుసు అంత ట్రైలో కూర్చున్నట్లేదు. దోస్తులందరికీ నమస్తే, ఎట్లున్నారు? మంచిగా ఉన్నారు కదా? నేను కూడా మంచిగానే ఉన్నా. ఇవాళ మా నాయన వచ్చిండు నన్ను చూస్తానికి. నాయనా హాయ్ అయిపోయి దోస్తులకు హాయ్. సీట్ ఇచ్చిన తినమని, అందుకే ఇప్పుడే తింటుండు. ఇప్పుడే వచ్చిండు. ఎందుకు వచ్చిండంటే సత్యనారాయణ స్వామి వ్రతం ప్రసాదం తీసుకొని వచ్చిండు అన్నట్టు. నేను పోలేను, ఎందుకనేది కూడా చెప్తా. ఇక్కడ బయట వెల్వేషన్ డిజైన్ ఇచ్చిరు అన్నట్టు. మేస్త్రి వాళ్ళు ఏమన్నారంటే పొమ్మన్నారు, కానీ నేనే మనసు ఒప్పక పోలే. సాయంత్రం 6 గంటలకు పోదామని అనుకున్నా. మా ఆయన వస్తాని ఆలస్యం అయింది, ట్రాఫిక్ జామ్ అయిందంట. అసలు మస్తు ట్రై చేసిన, తయారైనా కూడా తయారైపోయి ఊకున్నా. అట్లా అయ్యింది. డిజైన్ ఇచ్చిన అనమాట ఆ రోజు. వెల్వేషన్ డిజైన్ ఇచ్చి ఇక నేను ఉంటేనే మంచిగా కదా, ఎట్లంటే అట్లా వేయించుకోవచ్చు కదా అని అనుకొని 6 గంటల దాకా చూస్తే ఆడికేంచి వచ్చేసరికి మస్తు ఆలస్యమైంది. ట్రాఫిక్ జామ్లా ఇరుక్కున్నాడంట. అర్ధ గంటలు వచ్చేది 2 గంటలు పట్టింది. ఇక 8 అయ్యింది పొద్దుమికి. ఇక మా తమ్ముళ్ళ ఫోన్ చేసి ఊకోక చీకట్లో ఏమొస్తారు అని అన్నారు. ట్రై చేసిన మస్తు, పోదాం పోదాం మమ్మల్ని నోముంది అని. ఇక మమ్మ తోలిచ్చింది ప్రసాదం ఇచ్చిరాపో అని. మస్తు బాధపడ్డ పోనందుకు. మా వాళ్ళని కలుద్దాము పోదాము వ్రతానికి అని. సీట్ బాక్స్ ఇది నిన్న మా ఆయనకి ఇచ్చినండే వాళ్ళ సార్ వాళ్ళు. రాగానే తినమని ఇచ్చిన. కలక్కడి బాగుంటుంది. మా ఆయనకు సీట్ అంటే ఇష్టము, అందుకే ఇచ్చిన. ఏం తెచ్చిండంటే చూపిస్తా. సత్యనారాయణ స్వామి వ్రతము ప్రసాదం కూడా ఎంతో నమ్మకమైంది ఉంటుంది. అట్లనే వంకాయలు చింతకాయలు ఇంట్లోనే పంపించినట్టుంది. కవర్ తీసుకొని వచ్చిండు. మన వాళ్ళు వస్తే సంతోషం కదా ఎవరికైనా. ఎక్కడనే ఉన్నాయి, జర ఏమనుకోకురి. ఇప్పుడే వచ్చిండు సడన్గా, వచ్చేదాకా తెలియదు అట్లా చేసిండు. ఎన్ని గంటకి వెళ్ళాను ఆయన? అగ తువాల ఆడు చూడు, ఆడ దండం మీద ఆడ ఆడ గోడకే. ఇది శిప్పలకాయ ఏడి ఆడబెట్టి. ఇది రామఫలం అంట. సీతాఫలం ఉంటుంది కదా, ఇది రామఫలం అంట. ఈయననే ఎవరన్నారు, ఈయన డ్యూటీ కాడ ఉందంట. ఈ చెట్టు ఒకటి తెచ్చిండు, రామఫలం. మన ఆయన రాక మస్తు రోజు. ఎన్ని రోజులు అవుతుంది ఆయన నువ్వు రాక? చాలా రోజులు. వస్తా ఇల్లు కట్టక ముందుకేమో బిడ్డ నేను ఉంటా చూసుకుంటా ఏ అవసరం ఉన్నా అన్నాడు. ఇప్పుడేమో అవసరం తీర్తలేదు. ఏం చేస్తారంటే ఇక రోజు శనికాడికి వస్తాడు కదా. ఇప్పుడు ఏం పని ఉంది మీకు? ఇప్పుడు 2 రోజులు అయితే వరి కోతకు వస్తుందంట. ఏదో ఒకటిగా ఇటు తిన్నాక రుచి ఎట్లుంది? నంబర్ ఏకుందా? పడుకుంటావు ఇక. ఎందుకు వచ్చినంటే ప్రసాదం ఇచ్చి రేపటి నుంచి వరి కోతలు ఉంటాయి కదా, మళ్ళీ వస్తానికి కుదరదని చూసిపోదామని వచ్చిండు. ఇప్పుడు ఉండమంటే ఉండడు ఇక. సాయంత్రం పోతే బిడ్డ అని ఇప్పుడే చెప్తుండు. ఎందుకంటే సత్యనారాయణ స్వామి నోము అయింది కదా, 4 రోజుల దాకా ఎవరింటికాడ ఉండొద్దు అట్లా బాగా నమ్ముతారు మా ఊళ్ళో. అందుకే చూసిపోదామని వచ్చిండు. ఎట్లా వచ్చినాడైనా? అవును, ఆడికే నాటకు వచ్చినవా? మా చిన్న తమ్ముడు దించిండంట, వచ్చిండు. కాక నా పనులు అయినాయి వండినా కూడా ఇప్పటిదాకా. మా ఆయన వండుకొని లేచిండు. ఏమేమి వంటలు చేసిన. గ్యాస్ స్టవ్ కడిగినాక ఇక ఇట్లా కర్రగా ఉంది, అయినా కడిగిన. మీ కామెంట్లు భరించలేక అక్క రోగాలు వస్తాయి ఇక ఇట్లుంది. కడిగినాక ఎట్లుందో మీరు కూడా కామెంట్ చేయండి. అన్నం వండిన ఇప్పుడే. మటన్ చికెన్ తినారనమాట మా వాళ్ళు. నోమైంది కదా 6 దాకా. ఇది పొద్దుగాల వండిన అన్నము. ఇది చిక్కుడుకాయ ఆలుగడ్డ వండిన. ఇది మా గ్యాస్ స్టవ్ చూడండి ఇప్పుడు ఎట్లుందో. అది అగ్వ రేటుదని ఎన్నోసార్లు చెప్పిన, అయినా మీరు తిడుతున్నారు. అయినా కామెంట్లలో అరుచుకుంటారు, రోగాలు వస్తాయి, నీకేమైనా సిగ్గుందా? అయ్యో నాకు తెలియదా చెప్పండి. ఇప్పుడు గట్లుంది. ఇక కడుగుతా వీలున్నప్పుడు. అది 2 గంటలు నానబెడితే కానీ వెళ్ళలేదు. ఇట్లా కాలిపోయిందనమాట. స్టీల్ అనేది మంచిది కాదు, అది 1000 రూపాయల స్టవ్.
రూపాయలకి ఏమొస్తుంది చెప్పుండ్రి, మంచిది కొంటే 3000 4000. ఇప్పుడు 1000 ఎట్లా వస్తుంది, గట్టినే వస్తుంది. ఇంకొకటి చూపిస్తావు మీకు, దాంట్లో ఉన్నాయి కదా, ఇగో ఏ పార్ట్ కా పార్ట్. ఇప్పుడు ఇది గట్టిగా ఇట్లా కొడితే అమ్మో అట్లా పోతుంది. ఇగో నల్లగా ఇది కాలింది, ఇది తుడిచినా కూడా పోదు, మీకు కూడా తెలుసుగా. ఇక ఇది ఒకటి ఇట్లా ఇట్లా గట్టిగా గోడ కొడితే 2 పోతాయి. అయినా కాపాడుకుంటూ వస్తున్నా నేను, తుడిచిన ఇప్పుడే. ఇది మాత్రం పోదు ఎంత వేసినా కూడా. తుడిసాను కూడా భయం అవుతుంది, ఎక్కడ ఊడిపోతాయో ఇవన్నీ పాటలు అన్నట్టు ఉంది. అట్లా ఏం చేస్తున్నామా, బయట పోనన్నా ఇంటి పనులు మళ్ళీ చేస్తురా. ఏమేం చేస్తురే? ఫ్లోరింగ్ చేస్తారా? ఏం చేస్తారా? ఫ్లోరింగ్ పైన ఇప్పుడు కూరండి. మటన్లు చికెన్లు మీరు ఏం తినరు కదా, ఆరం దాకా తింటావా? మా వాళ్ళు నోము పూజ చేసి కదా, అందుకే తినరు. తమ్మిడి కోసం ఇట్లా పెట్టినాయినా తినిగా వచ్చిందో లేదో చూడు, వచ్చిందా రాలేదా? ఏమో క్లిక్ అంటలేగా. కదా ఇష్టమా నీకు వీడియోలో? ఏమో నాకేం తెలియదు. ఏమో నేనేం చూడబోతారా? తిన్నాం, మా నాయన ఇల్లు చూస్తా అంటుండు. మస్తు రోజులు అవుతుంది కదా. డిజైన్ ఎట్లుంది నాయన? అంట పెట్టలేరు ఇంకా, వినాయకులు చేయలేరు ఇంకా. మేస్త్రీ ఊరికోయిండు, అందుకే ఇలా పని అవుతలే, లేకపోతే ఈడనే కూర్చుండి నీతో మాట్లాడే కూడా తక్కువ ఉండేది. పోదాంపా. ఇది జారుతుంది, ఎక్కడానికి వస్తలేదు. నడిచి నున్నగా అవుతుంది. చెప్పే ఏమేమి తప్పులు చేసినాం, మిస్టేక్స్. డిజైన్ ఎట్లున్నాయి ఇవన్నీ? అదో కుక్కలు చూడు. ఓ అయ్యో, నీకు ఏ డిజైన్ నచ్చింది అయినా? పర్వాలేదా? నడయ్యా లోపలికి. ఇట్లా మంచిగా ఉందా? వంట రూమ్ మీది కూడా ఇట్లనే ఉంది, కాకపోతే దొడ్డుగా ఉంది. మీది ఇంకా గంభీరం లేదా? ఇది ఎట్లా పడుతుంది? సన్నగా జాగా తక్కువ ఉంది కదా. ఇక్కడికేనైతే బాగుంటుంది, ఇక్కడికేం చూడే నీకు సమజ్ అవుతుంది. ఇగో ఇది డిజైన్ బాగా నచ్చింది నాకు. ఎట్లా చూస్తాడు చెయ్యడం పెట్టుకొని చూస్తాడు. ఇగో నాయన టీవీకే టీవీ ఏడొస్తుంది. ఇగో ఈ గోడకు వస్తుంది టీవీ. కనిపిస్తలేదా? ఇది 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 చెప్పే దేవుని సెల్ఫే. మూతేస్తాం, మాట్లాడినాం జాలీకి ఇట్లా డోర్ లాగా. జాగా సరిపోదు కదా రూము, పైన అయితే మంచిగా వస్తుంది. ఇక్కడ కిచెన్ హాల్ జర పెద్దగా ఉండాలి, 4 కూర్చుంటట్టు అని ఇట్లా పెట్టించినాం.
ఇట్లా ఎంత పెద్దగా ఉంటే అంత మంచిగా ఉంటుంది కదా. ఆ పార్కింగ్ లేకపోయినా ఉంటే ఇంకో రూమ్ వచ్చేది. ఇది ఇక ఇక్కడ ఒక రూమ్ వచ్చేది మంచిగా పార్కింగ్. మాకేమో పార్కింగ్ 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 ఈయన ఒకటే. అవునా? ఎందుకే దావతులు ఏమన్నా తినడం చేయడం అవుతుంది కదా. ఇగో ఇది బెడ్రూమ్ ఎట్లుంది? ఆడ కూసోనికి కూసారే పోయి. ఇది కూసోనికి అరకు కూసోను పోయి. మంచి కూసో. అట్లా ఎట్లుందే? ట్రైన్లో కూర్చున్నట్లేదు. ఇది బండ వేపిస్తాం ఈడ కింద. అదే బండలు వేయించినప్పుడు ఇక కిటికీలు ఏమో మీలాంటివే సేమ్ ఇట్లా అద్దాలు తీసుడు పెట్టుడు. ఇగో ఇది మొన్న కామెంట్ పెట్టిరు, మీ ఇంటికి వెంటిలేషన్ లేదు సరిగ్గా అక్క అని. ఇంత వెంటిలేషన్ ఉంది, ఇంకేం కావాలి చెప్పుండ్రి. ఇగో లైట్ బంద్ చేయలేవు ఇంకా. ఇదంతా వెంటిలేషన్, లైటే కనిపిస్తలేదు. వెళ్తురు కదా, వెళ్తురు లేదా నైనా ఇంట్లో. 2 రోడ్లు వచ్చినాయి కాబట్టి అన్ని బందోబస్తు పెట్టించినాం అన్నట్టు అంతే. ఇది మొత్తం ఇగో వెంటిలేషన్. ఇంక ఇంతకంటే ఎక్కువ ఉంటుందా? ఏందే ఎట్లా నచ్చిందా? చెప్పరాదే ఏదో ఒకటి. మేస్త్రీలను ఇట్లా తగిలిన ఎంబడి ఇది కావాలి అది కావాలి ఇది కావాలి అది కావాలని. పాపమా అంటే మా గుత్తలో మాట్లాడినప్పుడే మాట్లాడినా ఇవి కావాలి అవి. ఇంక ఇవన్నీ చెట్లకు కట్టిస్తా ఇడ, చెట్లకు కట్టిస్తా ఇడ. ఇక ఇవి చెప్పులకు స్టాండు ఈడనే అంతా. ఈడనేమో ఈడికేం చెట్లకు ఇందాక నీడకు పెరిగే చెట్లు కూడా ఉంటాయంట, అవి కొనుక్కొచ్చి పెట్టుకురావాలి. ఇంకొకటి బాగుంటుంది, సిల్కాయలు చూసినా నేను బాగున్నాయి కదా కొనలేసుకోనికి. సిడీలు పైపులు అవి వేసుకోనికి అవి. ఏంది గేటు? 2 మీలాంటి 2 గేటు బాగానే పైసలు అయితే 25,000 అవుతాయి అంట. మరి 2 గేట్లు కదా, మళ్ళీ కారు లోపలికి రావాలి కదండి. కారు వస్తుంది, గేట్ పెద్దది పెట్టిస్తే కారు వచ్చేటట్టే. మరి ఇది ఎప్పుడన్నా జనాలు ఎక్కువ అయ్యి ఇక్కడ అంతా రోడ్ల మీద పెట్టదు అది అన్న నాడు పనిచేస్తుంది. నీళ్ళు బిల్లు మంచిగా పడుతున్నామా? నాయనకు నీళ్ళు పడడం అంటే చాలా ఇష్టం అనమాట. మస్తు పడతాడు నీళ్ళు. వాళ్ళ ఇంటికి మొత్తము నువ్వే పెట్టినావు కదా అయినా. పొద్దున ఎన్ని గంటలకు పోతుంటే నీళ్ళు పడతానికి? 4 గంటలకు పోతుంది. మొన్న డిసెంబర్లోనే అయింది గృహప్రవేశము. ఆ వీడియో కూడా ఉంది నా ఛానల్లో. కొత్తగా కట్టిరు, అందుకే మా నాయన అడుగుతున్నాను అనమాట. ఇవి అవి ఏమన్నా ఉన్నాయా అంటే కానీ మా నాయనకి ఏం తెలియదు సరిగ్గా. కాకపోతే మంచిగా ఉందమ్మా అనేది ఒకటే తెలుసు అంతే. ఈ మిస్టేక్లు అయినాయి ఈ మిస్టేక్లు అయినాయి అని చెప్పి రాదనమాట. పైన చూపిస్తున్నట్టని. ఏ స్టాండ్? తమ్మేశ్రీది స్టాండ్ ఇన్నే వదిలేసిపోయి మమ్మల్ని మోసం చేసింది 1,00,000 రూపాయలు. ఈ స్టాండ్ మిగిలింది ఇక. పైన ఇగో ఇది మన ఆయనకు అంతా తిప్పి చూపిస్తున్నాం. ఈ వీడియోలో కూడా యాదికి ఉంటుంది ఎప్పటికీ. మన ఆయన వచ్చిన రోజు ఈ పని అయ్యింది అన్నట్టు తీసుకుంటున్నాను అంతే. మొత్తం నిన్న పని అయినా నేను ఊడ్చినాం ఇదంతా. తప్పదు ఇక ఇంట్లో తప్పుతుందా? నేను కూడా నాడు మొన్న మొత్తం ఊడిచి ఆ చెత్త వస్తూనే ఉంటుంది ఎంత చెప్పు. మమ్మల్ని అయితే మస్తు అంటే దునియాలో అందరు కష్టపడి చదివిస్తారు తల్లిదండ్రులు. మా నాయన అమాయకంగా ఉండి మమ్మల్ని చదివించారు అనమాట. జర ఎట్లా అయింది అనేది తెలియదు. కాకపోతే ఏదైనా మనసు నొప్పియకుండా ఉంటాడు అనమాట అంతే. మా అమ్మ కానీ మా నాయన కానీ. అమ్మ జర మాట్లాడతారు కానీ మా నాయన కొంచెం మనసు నొప్పియరాదు, ఎట్లా మాట్లాడలేదు అనేది కూడా తెలియదు. అయినా మేము అర్థం చేసుకుంటాం మా తమ్ముళ్ళు నేను. మీద చూడలేవు కదా నువ్వు? దస్ చూపిస్తా. ఏది అమ్ముతారు వాళ్ళు
ఇక్కడ కంకర అమ్ముతారా? అమ్ముతారే, అమ్మేది అది. కంకర ఉంది కదా, ఇప్పుడు అవసరం లేదు. ఎందుకు అవసరం లేనప్పుడే వస్తాయి ఏవైనా. కంకర ఉంది, ఫ్లోరింగ్. ఇక్కడ ట్యాంక్ పెట్టియాలి కూడా, ఇక్కడ మూలకు. ఇది కాంపౌండ్ వాళ్ళు వేపాలి చుట్టుముట్టు పడిపోకుండా. ఇటుకే సరిపోదా? ఇంకా మిగులుతుందా? ఇది 2 వరుసలు మరి ఇటుకే. ఇదంతా కొత్తగా కడుతుంది ఇల్లు. ఇంకా 4-5 ఏళ్ళు అయితే ఇది మొత్తం ఇక పుచ్చిపోతాయి. ఏవి? ఏ ప్లాట్లే ఏమో, లోపల ఏం జరుగుతుందో తెలుసు. తక్కువ లేదురా, 400 కదా. పావెకరా చూడు ఒకసారి, చూడు ఎట్లుందో, ఎంత పెద్దగా ఉందో. 10 గంటల భూమి అన్నాడు. అవును. ఇంకా చూస్తున్నావు, ఇక చూస్తున్నా ఎట్లా వస్తుంది ఏందనేది చూస్తుండు. రా మెల్లగా చూసుకుంటారా. పెద్ద ఇటుకే కదా ఇది, నింపారు మరి. అందుకే మిషన్లే అవి ఇవ్వాలి రేపు. ఏం నింపుతారు ఏం మన మనుషులు. ఉండమంటే ఉండలేవు ఎందుకు? నేను నాకు నోము వస్తావా? ఫీల్ అయితేనే వచ్చినావు కదా. పీలగా మరి ఆయన ఉండడు, నువ్వు ఉండవు. ఆడ నోము ఉంటేనే కావా? ఎట్లా ఉంటుందా చెప్పు మరి. ఎంత కష్టమో, ఒక పొద్దు ఉండ్రి, అది ఉండ్రి, ఇది ఉండ్రి. నేను వస్తుంటే ఈ పని వల్ల రాలేకపోయినా. అన్ని పూర్తి మరి ఈడ కూడా చూసుకోవాలి కదా. చెడ్డది మంచిది ఆ పందాన్ని ఉండే. ఈ పని కూడా ముఖ్యమే కదా, మళ్ళీ రాదు కదా డిజైన్లు. అంతేనా? సరేనా మరి, పైలంగో పోతుండు ఉండమంటే. సరే పోయినాక ఫోన్ చేయి. ఏందే? సరే సరే. పోతుంటే బాధ అనిపిస్తుంది కదా, మన వాళ్ళు చోరన్నా. పోతుండు, బస్సు ఉంది ఇప్పుడు చౌరస్తా దాకా నడుచుకుంటూ పోవాలి. మా అమ్మ కూడా ఫోన్ చేసింది ఇప్పుడే, తోలి జల్దీ నాని. ఇవాళకి ఇది ఇంతే, ఉంటా మరి. దోస్తులందరికీ బాయ్.